అలాగే చాలామంది కూడా కోల్డ్ కాఫ్కి అంటే ఇమ్మీడియట్గా నార్మల్ డేస్లో కూడా నార్మల్ సీజన్స్లో కూడా క్విక్గా వేరే ప్లేసెస్కి వెళ్ళడం వల్ల లేకపోతే వాటర్ వాళ్ళకి నేను ఒకసారి చూపిస్తాను మేడం. రెగ్యులర్ కనీసం ఏవి చేయకుండా నేను చేసిన కూడా వాళ్ళు ఆ యొక్క కోల్డ్ రాకుండా కాపాడుకోవచ్చు. నేను ఒకసారి చూపిస్తాను. ఈ సైనస్ కి బ్రాంకైటిస్ కి వాతావరణం చల్లగా అయితే బ్రీతింగ్ ట్రబుల్ ఏర్పడుతుంది, శ్వాస సఫర్ అవుతుంటారు చాలా మంది. కనుక వాళ్ళకి నేను ఒకటి చెప్తాను, ఫాలో అయితే సరిపోతుంది. ఇలా ఫింగర్స్ లాక్ చేసుకుని 2 చేతులు ఈ థ్రోట్ నుంచి శ్వాసను బయటకు వదిలేదు, ఎందుకంటే థ్రోట్ ఇన్ఫెక్షన్ కాకుండా ఉంటుంది. ఎలా ఒక 21 టైమ్స్ చేయాలి. తర్వాత ఇదైన తర్వాత ఏం చేస్తారంటే తర్వాత నెక్స్ట్ ఏం చేస్తారు, 2 చేతులు ముద్ర వాయు ముద్ర పెట్టుకోవాలి. పెట్టుకుని భస్త్రిక 3 స్ట్రోక్ చేయాల్సిన అవసరం ఉంటుంది. ఎట్లా 1 2 3 స్ట్రోక్ భస్త్రిక చేయాలి. అందులో ఓంకారం ఫీల్ కావాలి. చేసిన కొద్దిగా క్లారిటీ పెరుగుతూ ఉంటుంది. ఇట్లా ఒక 1 minute వర్కౌట్ చేయాలి. తర్వాత నెక్స్ట్ 2 చేతులు పిడికిలు పీంచేసి పైకి పీల్చుకొని కింద వదిలేయాలి ఒక 20 టైమ్స్. అదేవిధంగా రైట్ నోజ్ క్లోజ్ చేసుకొని లెఫ్ట్ పీల్చుకొని లెఫ్ట్ ఒక 20 టైమ్స్. లెఫ్ట్ బ్రాంక్రియా క్లియర్ అవుతుంది. రైట్ చేస్తే రైట్ బ్రాంక్రియా క్లియర్ అవుతుంది. ఈ విధంగా నెక్స్ట్ ఇది అయిన తర్వాత ఎల్బోస్ పై తీసుకొని ఇక్కడ పీల్చుకొని లంగ్స్ బాగా ఎగ్జామ్ అవుతాయి. తర్వాత 2 చేతులు పైకి తీసుకొని అన్ని 20 చేసినా పర్వాలేదు. ఓకే, ఈ విధంగా 20 టైమ్స్. మళ్ళీ షార్ట్ లెంత్లో 60 degrees యాంగిల్లో నుంచి ఇదొకటి చేయాలి ఒక 20 టైమ్స్ మినిమం. తర్వాత 20 టైమ్స్. ఓకే, తర్వాత నాడి శుద్ధి లెఫ్ట్ రైట్ రైట్ తీసుకొని లెఫ్ట్ ఒక 20 టైమ్స్. తర్వాత అన్ని 20. బ్రీత్ ఇన్ మౌత్, బ్రీత్ అవుట్ నోస్, ఇయర్ క్లోజ్, అన్ని 20 మధ్య మధ్య స్పేస్ చేయాలి. మనము సమయానుకూలంగా మనం గ్యాప్ లేకుండా చేస్తున్నాము. 10 దగ్గర గ్యాప్ ఇచ్చి చేయాలి. అన్ని 20 గుర్తున్నాయా మేడం? మర్చిపోయారు. ప్రాక్టీస్ లో రోజు చేస్తుంటే అలవాటు అయిపోతుంది. మన ప్రోగ్రామ్ చేసేటప్పుడు వాళ్ళు నోట్బుక్ పెన్ పెట్టుకుంటే మంచిగా ఉంటుంది అట్లా వాళ్ళకి, ఎందుకంటే మర్చిపోకుండా ఉంటారు. ఫస్ట్ ఏం చేసాం, సెకండ్ ఏం చేసాం, ఇట్లా ఆర్డర్ చేస్తే రిజల్ట్ ఎక్కువ వస్తుంది. ఇంత పూర్తి చేసిన కూడా వాళ్ళకి సైనస్ చాలా బాగుంటుంది. కానీ గుర్తు పెట్టుకోవాలిగా ఆర్డర్ లో ప్రాపర్ గా అది. అందుకని మన ఛానల్ అందరూ చూసే వాళ్ళు నోట్ చేసుకొని పెట్టుకోవడం మంచిది. ప్రాక్టీస్ చేసే రిజల్ట్ డెఫినెట్లీ వస్తుంది. ఎంతో మంది మనం కొన్ని 1000 మందికి సైనస్ తీసేసాం. ఈ యోగలో ఇంకో క్రియ ఉంటుంది మేడం సైనస్ కి, సూత్రనేతి క్రియ అని ఉంటుంది. అంటే ముక్కులో దారం తీయడం, అది మనం ఒకసారి చేసి చూపిస్తాను. ముక్కులో దారం తీయడం, తర్వాత ముక్కులో నుంచి వాటర్ పోయడం, జలనేతి క్రియ, సూత్రనేతి క్రియ బాగా పనిచేస్తుంది. పర్మనెంట్ సొల్యూషన్ మీకు నెక్స్ట్ టైం ఒకసారి చూపిస్తాను మేడం. ఆ క్రియలు చాలా ఈజీగా ఉంటుంది చేయడం. స్టార్టింగ్ కష్టం, తర్వాత ఇష్టం. థ్యాంక్ యూ సో మచ్ అండి. అంటే అసలు ప్రతి హెల్త్ ఇష్యూకి కూడా చక్కగా దానిలో ప్రాణాయామము ఏం చేస్తే బాగుంటుంది, ఎటువంటి ముద్రాస్ వేయాలి, అలాగే చక్కగా ఆక్యుప్రెషర్ కూడా ఏ ప్లేసెస్లో ఆ ప్రెషర్ అనేది మనం ఇస్తూ ఉంటే రిలీఫ్ అనేది వస్తుంది. చాలా చక్కగా మీరు ఎక్స్ప్లెయిన్ చేశారు. చాలా తక్కువే, చాలా చేయాలి. అందరు బాగుండాలి, అందులో మనం ఉండాలి. లోక కళ్యాణం కోసం మనం చెప్పాలని, అందరూ బాగుపడాలి, ప్రాబ్లమ్స్ పోవాలనే మన యొక్క లక్ష్యం. అందరూ హ్యాపీగా జీవించడం కోసం సరైన మార్గం. మన ఛానల్ ద్వారా ఎంతో మందికి మేలు జరుగుతాయని ఆశిస్తున్నాను. మన పిఎంసి ఛానల్ అంటే బ్రహ్మర్షి పత్రిజీ గారు ఇచ్చిన ఛానల్లో చేయడం అద్భుతం. ఎంతో మంది లోక కళ్యాణం కోసం మనం నిరంతరం ఇదే పనిలో ఉన్నాం. ఓకే సార్, థ్యాంక్ యూ సో మచ్.